এহন হতা অইয়্যে দে, আঁরা যেত্তে ঢাম ন ফাইয়্যুম দে, ঢামর বদলে সুখ শান্তিল্লা আঁরাত্তু কিছু লাইবো। এন্নে, তইলে মাইনষর ফোয়াইন যেত্তে লাইয়া লাইয়া বেগ্গুন হাস্পাতাল যার গই। আঁরা দুনোজন আর কেন গরি দে? হ্যাঁ? মাঝি মারত। SK music works, প্রযোজনায় কফিল উদ্দিন সাগর। হইবান দে, ঢাম নয়, ঢাম অইলে আর উগ্গো। আর কিসে যায়? জি, যার জিবে ইবাত্তুন বিয়া হইবান দে, এডে আম গাছর জাম নয়, তো সুতরাং ইবাত্তু, ইবা অইলদে নারকেল বিয়ারি, ইবাত্তু নারকেলর গান হইবান দে। ঢাব বিয়ারি অইলে আর উগ্গো লাইবো, এইবার চলিবো দে ঢাব বিয়ারির হিসাব। তো সুতরাং হ্যালো। লাইনর বাদ দিয়ে যাই গই, ইবার ভিতরে যিক্কা আছে, ইক্কা যাওয়ার সমস্যা নেই। আসলে মুইশখালির মানুষ মানেই মজা গরন। তো এ ফাঁকে মজা গরি গরি হাসানা, চলো। মইশখালীর মানুষ যে হইল্যা মজা, মইশখালীর ফানজাইল্যা মজা, তাত্তুন বারে তারার হতা আরো বেশি মজা। যার কারণে সারা বিশ্বর মাঝে ইয়ান আঁরার আশিক ভাই ইতিহাস গরি দিয়ে, যেহেতু যে মইশখালী নাম মাইনষে ফুইনতো ডরাইতো, আইতো ডরাইতো, এই মইশখালীরে যে এহন প্রতি সেকেন্ডে সেকেন্ডে মানুষর মুখে মুখে গিয়ে, তাত্তুন ভালোবাসা আর কি ফাইতো মইশখালী মাইনষে? তে এন্দুল্লা বলি আঁর ভাই তারারে অসংখ্য অসংখ্য ভালোবাসা এবং আঁর ভাই আশিকরে অনরা এইভাবে চাইবেন, অনরার ফুটন্ত গোলাপ, ফুটন্ত ফুল ইবা অনরার মাঝে নিল্লা সারা জীবন বাঁচি থাকে ফান, অনরা আঁর ভাইর বেগ্গুনে দোয়া গরিবেন। হ্যালো। আসলে এই ঢাব বিয়ারি হদ্দে গান আঁত্তু জানা নাই তো, এতল্লাই। হ্যালো। बताओ। ওই, ইতারা ঢাব হান ন তুয়ার নেই? ইতারারে হঁক্কে কেন গরা দে কি হ? এহন হতা অইয়্যে দে, আঁরা যেত্তে ঢাম ন ফাইয়্যুম দে, ঢামর বদলে সুখ শান্তিল্লা আঁরাত্তু কিছু লাইবো। এন্নে, তইলে মাইনষর ফোয়াইন যেত্তে লাইয়া লাইয়া বেগ্গুন হাস্পাতাল যার গই। আঁরা দুনোজন আর কেন গরি দে? হ্যাঁ? মাঝি মারত দে তুই এডে। তো ক্ষমতা থাইলে, টান থাইলে জমানা হনে কি জমানা? হ্যালো। সে হ। তারা বন চাই দিক্কে দে না, আঁরারে ইক্কে কিছু হইবাল্লাই। তুই আঁরা হইবাল্লাই চাইদ্দে, মূলত তোরে বুঝাইতে চাইদ্দে ইয়ান। চলো কক্সবাজার যাই আঁরা হানিমুনে। আঁরা না হানিমুন গইজ্জুম দুনোজন, ইতারা কি গরিবে? ইয়া। দেশত, ও দেশর মাঝে মন্ত্রী দে উগ্গুয়া, ভোট দে কুটি কুটি মাইনষে, আঁর ভাই তারা আঁরারে ভোট দিবে দে, তার মানি আঁই শান্তি ফাইলে, আঁর ভাই তারা হদে জো হাই মত এর দুনিয়া দে গই, আঁর ভাই ভোট ফাইলে আঁরা মেম্বার। আঁর হতা অইলে কি জানো না? গাল্লাম বেশি। মোড়ো মানে ন ফারিলে আঁচুরি যাইবই। তো কেন গইত্তাম, আঁরা জো হালি মনে চাইজ্জুম। কি হদে, হর ভিত্তি হদে। এডে যদি গিয়ার ইবা ন লাগে তো তারা ফুরো লাগাইয়ুম দে। কারণ বাংলাদেশত মেডিসিনর অভাব নাই এহন। ও ভাই, আস্তে আস্তে হইও যেন, এডে কি আইনো নে? ওহন ধরে স্পিড বোটর ভাড়া দিতে দিতে মরি যাবি ওই, যদি হই যাইলে। স্পিড বোটর ভাড়া দিয়া ফইল্লো, দিয়র হিসাবে, হনদিন আঁত্তু কিছু যদি ফুরান অয়, তোরা গরি ফাইবা দিতে রাত্তুন। তো এই আঁর ভাই ইবার না কি নাম হইয়ো দে? মজিদ ভাই। চেয়ারাগা মনে রাইক্কো। কি, আঁর ভাই নিরলে চাই দেইক্কে দেখ নজরে শুধু চোগুন ইক্কো দুন ফিরার। হনে মিক্কে ন লারের। কারণ ও ভাই, আস্তে আস্তে হইও যেন, এডে কি আইনো নে? এই। আঁরার মজিদ ভাইয়ে ফুইনলে আঁরে লইবো রে জানে। ওই মজিদ ভাইয়ে ফুইনলে আঁরে লইবো রে জানে। চলো কক্সবাজার যাই আঁরা হানিমুনে, কক্সবাজার যাই আঁরা হানিমুনে। ইলিশ ভুনা হাবাইয়ুম রে হোটেলে যাওনে, ইলিশ ভুনা হাবাইয়ুম রে হোটেলে যাওনে। একটু তালি দি যারা আছি। যাইলে শুধু এই নয়, আরো বহুত কিছু আছে। হঅ না, কি? সাগর ফার যাও, বাগানত লই যাই তোঁয়ারে সাগর দেহাইয়ুম। স্পিড বোটত চরাই তোঁয়ার মন খুশি গইজ্জুম। মুজিব ভাই, আঁর বউত দিনর মনর আশা সাগর ফার চাইয়ুম। ও ভাই, বেলা শেষে তাইবার এন্ডে ঘর হডে ফাইয়ুম? কক্সবাজার লই যাই তোঁয়ারে সাগর দেহাইয়ুম, স্পিড বোটত চরাই তোঁয়ার মন খুশি গইজ্জুম। আঁর বউত দিনর মনর আশা সাগর ফার চাইয়ুম, বেলা শেষে তাইবার এন্ডে ঘর হডে ফাইয়ুম? ইলিশ ভুনা হাবাইয়ুম হোটেল ঝাউবনে, ইলিশ ভুনা হাবাইয়ুম আঁই হোটেল ঝাউবনে। ইয়ো, রাইক্কো। আসলে কি জানো নে, এডে তারেক ভাইয়ে প্রজেক্ট যিন গরে, এডে মাছর হনো অভাব নাই। ওয়া, 1 কেজি ইলিশ মাছ গম মিক্কে হাইতে গেলে 1800 টিয়া, 2000 টিয়া। তুই কি ইয়ান শখ হাবাইয়ুম নাকি তোঁয়ারে? হ্যাঁ? আঁর আমার ফুয়াইন লাভ নইলে গুনা দিতে নইদ্দিয়ুম। হত্তর শার্ট হর দেইক্কো নে? তখন অইলে, হক কথা হই দিরি। হক কথা ন হক। ইলিশ ভুনা হাবাইয়ুম আঁই হোটেল ঝাউবনে, ইলিশ ভুনা হাবাইয়ুম আঁই হোটেল ঝাউবনে। বড় ভাইয়ে ফুইনলে আঁরে লইবো রে জানে, আঁরে লইবো রে জানে, জানে কি আঁই ন হুনি। ও ভাই, কি কি লই দিবা আঁরে হতে যাইয়ো। গোসল গরা ফরে যদি হন্ডে গইজ্জো। তুঁই ন যাইবার আগে তোঁয়ার তো গোসল গরিবার লাগে তোঁয়ার গিয়ে গই। আঁরা যেডে যাইয়ুম, এডে কি দুনিয়াত ফানি মানি হনো মিক্কে নাকি? না, আঁই আসলে হইতে চাইলাম দে কি জানো নে? যাইতেও ঘরত্তু চুরি গরি যা ফরিবো, তইলে এক ড্রেস লই যা ফরিবো। আচ্ছা। এডে গোসল টোসল গরা অইলে হডে গইজ্জুম এন হইতে। আচ্ছা, ঘটনা টটনা অইলে কেন ইবেন হতে না, আচ্ছা, সমস্যা নাই। যেডে ঘটনা অইবো সমাধান অইবো। অসুবিধা নাই। ঝিনুকমালা হত কিছু তোঁয়ারে লই দিয়ুম, সুইমিং পুলত্তুন তোঁয়ারে গোসল গরাইয়ুম। কি কি লই দিবা আঁরে হতে যাইয়ো, গোসল গরা ফরে যদি হন্ডে গইজ্জো। ঝিনুকমালা হত কিছু তোঁয়ারে লই দিয়ুম, সুইমিং পুলত ডলি ডলি গোসল গরাইয়ুম। তইলে কিয়ারে ন হইয়ো তুই যাইয়ুম গোফনে, তইলে কিয়ারে ন হইয়ো তুই যাইয়ুম গোফনে। বড় ভাইয়ে ফুইনলে আঁরে লইবো রে জানে, আঁরে লইবো রে জানে, যেন কি আঁই ন হুনি। চলো কক্সবাজার যাই আঁরা হানিমুনে, কক্সবাজার যাই আঁরা হানিমুনে। বড় ভাইয়ে ফুইনলে আঁরে লইবো রে জানে, আঁরে লইবো রে জানে, যেন কি আঁই ন হুনি, আঁরে লইবো রে জানে, যেন মুজিব ভাইয়ে ন ফুনে। মনে রাইক্কো। হ্যাঁ। ধন্যবাদ।